హాయ్ ఫ్రెండ్స్, నేను స్వీట్ ఉప్మా చేస్తున్నాను. ఇది బొంబాయి రవ్వ మనం ఉప్మా చేసుకుంటాం కదా అది. అండ్ అది ఒక పావు కిలో తీసుకున్నాను. నెయ్యిలో వేయించాను. అది వేయించేసి ఇట్లా పక్కన పెట్టుకున్నాను. తర్వాతకి నేను ఇందులో బెల్లం పానకం పడుతున్నాను. చక్కెర అయితే కాపు వస్తుంది, బెల్లం అయితే మనకి బలం ఉంటుంది, ఐరన్ బాగుంటుంది కదా. సో ఇందులో నేను ఒక 3 ఇలాచీ వేసుకున్నాను. ఇలాచీలు దంచేసి వేసుకున్నాను. అండ్ తర్వాతకి నేను ఇందులో కాజు వేసుకున్నాను. అండ్ రవ్వ మొత్తము నేను బెల్లం పానకంలో వేసేసాను, వేసి కలిపాను. తర్వాత నేను ఈ కాజు అన్నీ ఇందులో వేసేసాను. కాజు పప్పు మొత్తము వేసి ఇందులో కలుపుతున్నాను. ఇంకొక 5 మినిట్స్ అయితే అయిపోతుంది కంప్లీట్గా. వేడి వేడిగా స్వీట్ ఉప్మా రెడీ అయిపోయింది. అండ్ కాజు పప్పులు నెయ్యి వేసి సూపర్గా చేశాను. లైక్ చేయండి.